สวัสดีเจ้า วันนี้ยายบัวบรรยากาศหน้าสวนของยายบัวมาฝากเนาะเจ้าเนาะ เอาไปผ่อตวยกั๋นเนาะเจ้าเนาะ ว่าบรรยากาศจะงามก่อ เอาไปผ่อตวยกั๋นเลยเจ้า เจ๊านี้นี่หนาวขนาดเลยเจ้า ออกไปตางใดก็บ่ค่อยหันชัด เพราะว่าหมอกลงเยอะนะเจ้า บรรยากาศยามเจ๊าก็ประมาณเนี้ยนะเจ้า แต่ช่วงหน้าหนาวนี่หมอกนี่ก็จะลงอย่างเยอะเลยนะเจ้า วันนี้ลุงเปิ้นก็มาใส่ข่ายหรือว่าใส่แหน่งนะเจ้า ตี้น้ำวังนะเจ้า ตกฝั่งปู๊นน้ำมันลึกนะเจ้า ลุงเปิ้นก็ต้องใจ๊ห่วงยางเพื่อตี้จะจ้วยพยุงตั๋วนะเจ้า ตี้อีกสักหน้อยนี่ก็คนก็จะเต็มต้าวังแล้วนะเจ้า เพราะว่าเปิ้นก็เสร็จจากก๋านเก็บเกี่ยวข้าวกั๋นแล้วเนาะเจ้าเนาะ ก็บ่ฮู้ไปไหนก็มาลงต้าวังกั๋นนะเจ้า เอาข่ายเอาแหน่งมาดักป๋านะเจ้า อันนี้คือปลากราย อันนี้คือปลากรายค่ะ ตัวหลัง ปลากรายใช่ไหมคะ ปลา เป๋นจาใดพ่องเจ้า บรรยากาศตางบ้านยายบัว ขอบคุณสำหรับก๋านติดต๋ามฮับชมนะเจ้าเนาะ ฝากจ้วยกดไลก์กดติดต๋ามหื้อยายบัวตวยเจ้า สำหรับคลิปนี้ สวัสดีมีสุขกู้คู่กู้คนเจ้า